Good morning all. Today I would like to discuss about solved problems on regression lines. Already manam previous classes lo regression ni define cheyadam, types of regression and regression ni manam estimate cheyadaniki regression lines or equations nechukunnam kadamma. Regression lines lo x on y and alage y on x derive chesam. ओके इप्पुडु ఒక ప్రాబ్లం ఇస్తే గనక ఆ ప్రాబ్లం ని మనం బేస్ చేసుకొని రిగ్రెషన్ లైన్స్ మనం ఎలా క్యాలిక్యులేట్ చేయాలనేది డేటా ఓకే అయితే ఇక్కడ మనకి ఒక ప్రాబ్లం ఇచ్చారు ఆబ్టైన్ రిగ్రెషన్ లైన్స్ ఫర్ ద ఫాలోయింగ్ డేటా ఓకే ఇక్కడ ఇచ్చిన డేటా ని బేస్ చేసుకొని మనకి రిగ్రెషన్ లైన్స్ ని మనం ఎస్టిమేట్ చేయమంటున్నారు సో ఇక్కడ x అండ్ y అనే టు వేరియబుల్ రిప్రజెంటేషన్స్ లో డేటా ఇచ్చారు x వేరియబుల్ వాల్యూస్ 1 2 సో ఆన్ 9 వరకు ఉన్నాయి and concerned y values 9 8 10 12 11 13 14 16 15 okay ila oka data icharu okay ipudu ee data ni manam base cheskoni regression lines ni manam form cheyali so dan kosam solution entante first of all regression lines ki manam formula teeskundam okay regression line of y on x is formula y minus y bar equal to R into sigma y by sigma x into x minus x bar. Okay, this equation number 1 ankundamu. And alage regression line of x on y is x minus x bar equal to R into sigma x by sigma y into y minus y bar. This is equation number 2. Okay, so ipudu ఈ యొక్క రిగ్రెషన్ లైన్స్ ని మనం ఎస్టిమేట్ చేయడానికి ఒక టేబులర్ ఫామ్ ని మనం ప్రిపేర్ చేస్తున్నాము సో దాని కోసం ఏం చేస్తున్నాం అంటే ఫర్ కంప్యూటింగ్ రిగ్రెషన్ లైన్స్ వి కెన్ ప్రిపేర్ ద ఫాలోయింగ్ టేబుల్ ఓకే దట్ ఇస్ మనకి ఇచ్చిన డేటా క్యాపిటల్ x క్యాపిటల్ y రిప్రజెంటేషన్ ఉంది దాని నుంచి మనం స్మాల్ x స్మాల్ y కన్సిడర్ చేయాలి ओके ऑलरेडी मन की फार्मूला तेलुस कदा स्मॉल एक्स कंसिडरेशन लोकी कन्वर्ट चेसुकोवालंटे कैपिटल एक्स माइनस एक्स बार अंड अलागे स्मॉल वाई इज इक्वल टू कैपिटल वाई माइनस वाई बार नेक्स्ट स्मॉल एक्स स्क्वेर स्मॉल वाई स्क्वेर अंड स्मॉल एक्स वाई ओका कॉलम ओके सो ई कैलकुलेशन कोसम फर्स्ट आफ् आल मन मुंदु चेयाल्सिंदि एंटंटे एक्स बार कैलकुलेट चेयाली अंड अलागे वाई बार कैलकुलेट चेयाली ओके एक्स बार अंड वाई बार कैलकुलेट चेयडानिकि मनकि फार्मूला तेलुसु कदा एक्स बार अंटे मीन फर् द वेरियबल्स एक्स अंड अलागे वाई बार अंटे मीन फर् द वेरियबल्स वाई सो एक्स बार इज ईक्वल टू 1 बाय n समेशन एक्स आई अंड अलागे वाई बार इज ईक्वल टू 1 बाय n समेशन वाई आई ओके फस्ट एक्स आई कॉलम योक्क टोटल्स तीसुकोनी डिवाइडेड बाय नंबर आफ् अबर्वेशन्स तीसुकुंटे एक्स बार वाल्यू वस्तुंदी अंड अलागे y యొక్క వాల్యూస్ తీసుకొని టోటల్ డివైడెడ్ బై నంబర్ ఆఫ్ అబ్జర్వేషన్స్ తీసుకుంటే x బార్ y బార్ వస్తుంది అవునా నెక్స్ట్ ఇక్కడ ఏం చేస్తున్నాం అంటే స్మాల్ x అంటే క్యాపిటల్ x మైనస్ x బార్ అండ్ అలాగే ఈ యొక్క 2 కాలమ్ వాల్యూస్ ని ఇక్కడ రిప్రజెంట్ చేస్తున్నాము వీటిని మనం బేస్ చేసుకొని నెక్స్ట్ x స్క్వేర్ y స్క్వేర్ అండ్ xy కాలమ్ ని ఇక్కడ రిప్రజెంట్ చేసాం సో చూడండి ఇక్కడ x బార్ అంటే ఆల్రెడీ ఆ టోటల్ వాల్యూస్ నన్నిటిని తీసుకుంటే 45 డివైడెడ్ బై నంబర్ ఆఫ్ అబ్జర్వేషన్స్ 9 సో దట్ ఇస్ ఈక్వల్ టు 5 అండ్ అలాగే y బార్ ఇస్ ఈక్వల్ టు 108 బై 9 ఇస్ ఈక్వల్ టు 12 ఓకే x బార్ y బార్ వాల్యూస్ ఇవ్వమా x బార్ ఈక్వల్ టు 5 అండ్ y బార్ ఇస్ ఈక్వల్ టు 12 ఓకే నెక్స్ట్ ఇవి రిగ్రెషన్ లైన్స్ ని మనం ఎస్టిమేట్ చేయడానికి స్లోప్ ఆఫ్ ది ఈక్వేషన్ ఫార్ములాస్ అన్నమాట ओके ऑलरेडी मनम प्रॉपर्टीज लो चेप्पुकुन्नामु byx bxy अनेदी स्लोप ऑफ लाइन इक्वेशन किंद कंसीडर चेस्तुन्नाम ओके सो इप्पुडु byx ओके दीनी योक्क फार्मूला एंटी समेशन xy बाय समेशन x स्क्वेर अंड अलागे bxy इज इक्वल टू समेशन xy बाय समेशन y स्क्वेर ओके मनम थियोरेटिकल गा नेर्चुकोने डेरिवेशन की अंड प्रॉब्लम इस्ते गनक वाटिनी प्राक्टिकल गा मनम कन्वर्ट चेसेटप्पुडु कोन्नि फार्मुलास लो मनम चेंजेस तीसुकुंटुन्नामु वाटिनी सिंपल गा सोल्यूशन तीसुकुरावडं कोसम सो इन द सिमिलर वे इक्कड कूडा ई योक्क स्लोप आफ् लाइन इक्वेशन्स नि मनम यूज चेसुकोनी वीटि द्वारा रिग्रेशन लाइन्स नि मनम क्याल्क्युलेट चेस्तामु ओके सो दानि कोसम फार्मुला एंटंटे byx equal to bxy equal to 0.0
9, 5 अंटे नेक्स्ट स्टेप मनम चेयाल्सिंदि BYX क्याल्कुलेट चेयाली BXY क्याल्कुलेट चेयाली बै यूजिंग द फार्मूला समेशन XY बै समेशन X स्क्वेर समेशन XY बै समेशन Y स्क्वेर ओके इदि कदम्मा समेशन XY अंटे इदि सो दीन अंतटिकी टोटल तीसुकुंटुन्नामु अंड अलागे समेशन X स्क्वेर अंटे ई कॉलम टोटल समेशन Y स्क्वेर अंटे ఈ కాలమ్ టోటల్ ఓకే ఒకసారి మీరు క్యాలిక్యులేటర్ దగ్గర పెట్టుకొని ఆ యొక్క టోటల్స్ వెరిఫై చేసుకోండి ఓకే ఈ టూ ఫార్ములాస్ని మనం బేస్ చేసుకొని BXY అండ్ BYX క్యాలిక్యులేట్ చేశాను సో ఇక్కడ నాకు క్యాలిక్యులేట్ చేస్తే రెండిట్లకి కూడా సేమ్ వాల్యూనే వచ్చింది కాబట్టి సో నేను ఇక్కడ డైరెక్ట్గా ఏం రాసుకుంటున్నానంటే BYX ఈక్వల్ టు BXY ఈక్వల్ టు 0.95 సిమిలర్ వాల్యూ కాబట్టి ఇలా డైరెక్ట్గా ఈక్వల్ టు అని రాసేసుకున్నాను ओके इप्पुडु वीटिनी ई ओक वाल्यूस नी रिग्रेशन लाइन इक्वेशन्स लो सब्स्टिट्यूट चेद्दाम ओके रिग्रेशन लाइन फर् वै आन एक्स ईक्वल टू फार्मुला एंटी मन की वै माइनस वै बार इज ईक्वल टू आर इंटू सिग्मा वै बै सिग्मा एक्स इंटू एक्स माइनस एक्स बार ओके सो वै माइनस वै बार अंटे एंत वच्चिंदम्मा 12 कदा दट ईक्वल टू ఈ ఆర్ సిగ్మా వై బై సిగ్మా ఎక్స్నే దీన్నే మనం బీవైఎక్స్ స్లోప్ ఆఫ్ ది ఈక్వేషన్ అని చెప్తున్నాను లైన్ ఈక్వేషన్ సో దాని ప్లేస్లో 0.95 ఇంటూ ఎక్స్ మైనస్ ఎక్స్ బార్ అంటే వాల్యూ 5 సో ఇక్కడ వై ఆన్ ఎక్స్ని కన్సిడర్ చేస్తున్నాం కాబట్టి ఈ యొక్క ఈక్వేషన్ అంతా కూడా వై ఈక్వల్ టు రిప్రజెంటేషన్లో ఉండాలి సో ఈ యొక్క ఈ 12 నీటి వైపుకి తీసుకొచ్చి దీన్ని సింప్లిఫై చేస్తే ఫైనల్గా వై ఈక్వల్ టు 0.95x ప్లస్ 7.25 నెక్స్ట్ అలాగే ఎక్స్ ఆన్ వై తీసుకుందాము ఎక్స్ ఆన్ వై తీసుకుంటే ఫార్ములా ఎక్స్ మైనస్ ఎక్స్ బార్ ఈక్వల్ టు ఆర్ సిగ్మా ఎక్స్ బై సిగ్మా వై ఇంటూ వై మైనస్ వై బార్ అండ్ అగైన్ ఎక్స్ మైనస్ ఎక్స్ బార్ అంటే 5 దట్ ఈక్వల్ టు R सिग्मा X by सिग्मा Y अंटे BXY slope of the equation line formula सो 0.95 into Y minus Y bar value 12 अगेन ఇక్కడ మనం X on Y అంటున్నాం కాబట్టి ఈ లైన్ ఈక్వేషన్ అంతా కూడా X equal to representation లో ఉండాలి సో ఈ మైనస్ 5 నిట్ వైపు తీసుకొచ్చి ఈ దీనంతటిని మనం సింప్లిఫై చేస్తే 0.95 minus 6.4 ఇవి మనకి కావాల్సిన రిగ్రెషన్ లైన్స్ని మనం క్యాలిక్యులేట్ చేయడానికి ఫైనల్ రిప్రజెంటేషన్స్ అన్నమాట సో అంటే మనకి ఒక డేటా ఇస్తే గనక మనం ఆ డేటాని బేస్ చేసుకొని రిగ్రెషన్ లైన్స్ క్యాలిక్యులేట్ చేయాలి అంటే గనక ఫస్ట్ ఆఫ్ ఆల్ ఫార్ములా రాసుకోండి టూ రిగ్రెషన్ లైన్స్కి టూ ఫార్ములాస్ నెక్స్ట్ వాటిని స్మాల్ ఎక్స్ స్మాల్ వైల్లోకి కన్వర్ట్ చేయాలి స్మాల్ ఎక్స్ ఇస్ ఈక్వల్ టు క్యాపిటల్ ఎక్స్ మైనస్ ఎక్స్ బారు అండ్ అలాగే స్మాల్ వై ఇస్ ఈక్వల్ టు క్యాపిటల్ వై మైనస్ వై బార్ నెక్స్ట్ ఎక్స్ స్క్వేరు వై స్క్వేరు ఎక్స్ వై ఈ కాలమ్స్ మనం క్యాలిక్యులేట్ చేయాల్సింది సో అంటే వీటిని మనం బేస్ చేసుకొని బీవైఎక్స్ బీఎక్స్వై క్యాలిక్యులేట్ చేస్తాము బై యూజింగ్ ద ఫార్ములాస్ సమ్మేషన్ ఎక్స్వై బై సమ్మేషన్ ఎక్స్ స్క్వేర్ సమ్మేషన్ ఎక్స్వై బై సమ్మేషన్ వై స్క్వేర్ ఓకే ఇప్పుడు ఈ వచ్చిన వాల్యూస్ని మనం రిగ్రెషన్ లైన్ ఈక్వేషన్స్లో సబ్స్టిట్యూట్ చేసి ఫైనల్గా వై ఆన్ ఎక్స్కి వై ఈక్వల్ టూలో లైన్ ఈక్వేషను అండ్ ఎక్స్ ఆన్ వైకి ఎక్స్ ఈక్వల్ టూలో ఇలా ఒక లైన్ ఈక్వేషన్స్ని మనం ఫైనల్గా తీసుకొస్తాం అన్నమాట ఇవి రిగ్రెషన్ లైన్స్ ఫర్ వై ఆన్ ఎక్స్ అండ్ ఎక్స్ ఆన్ వై టు ద గివెన్ డేటా ఓకే థ్యాంక్ యూ